హాయ్ ఫ్రెండ్స్, నా పేరు నాగరాజు, మాది మదిర. నా కాడ 2.1 యాంప్లిఫైయర్ ఉంది. ఇది నేను ఇక్కడ లోకల్లో చేయించుకున్నాను. యూట్యూబ్ చూస్తుంటే మినిట్లైన ఆడియో సిస్టమ్ చూశాను నేను. అన్న యాంప్లిఫైయర్ డిజైన్ కానీ సబ్బోపలు కానీ బాగున్నాయి. ఆ యాంప్లిఫైయర్ చూస్తుంటే నాకు నచ్చలేదు, లోనక ఉన్న బోర్డులు. అయితే నేను వాట్సాప్లో ఇట్లా మెసేజ్ పెట్టాను, సబ్బోపర్ కావాలన్నా అని. 10 నిమిషాలకి నాకు రిప్లై ఇచ్చిండు, కావాలన్నా ఎంతలో కావాలని అండు. అయితే నేనే వస్తాను బ్రో అని నేను ఒక ఫోన్ చేసిన తర్వాత 4 రోజుల తర్వాత వెళ్ళాను. మేలచెరువు వెళ్ళి అక్కడి నుంచి మా మేనల్ని తీసుకుని వెళ్ళాను. నల్గొండ వెళ్ళిపోయాను రాఖీ అన్న వాళ్ళ ఇంటికి. పాపం పాంగులను కుర్చీ ఇచ్చిండు, బాగానే ఉంది. ఈ యాంప్లిఫైయర్ కూడా తీసుకెళ్తే చూసి డబ్బులు మనీ వేస్ట్ ఎందుకు బ్రో, నీకు రీమోడలింగ్ చేసుకొని మళ్ళీ మనీ వేస్ట్ ఎందుకు, అవసరం లేదు కొండి, ఈ బోర్డు ఒకటి మారుద్దాం, మోనో బోర్డు వేద్దాం బేస్కి సబ్బోపర్ కోసం అని మోనో బోర్డు వేశారు. పాపం వేసినందుకు కూడా ఏం తీసుకోలేదు, బోర్డు కస్టమర్కే తీసుకున్నారు. బోర్డు వేశారు సబ్బోపరు. ఇదిగోండి, ఇది మ్యాగ్నెట్ కంపెనీ 10 ఇంచెస్ సబ్బోపరు. ఎక్సలెంట్ అవుట్పుట్ వస్తుంది ఫ్రెండ్స్. ఇల్లు మాత్రం షేక్ అయిపోతుంది, రేకులు పగిలిపోతాయి అనిపిస్తుంది. అంటే మేము ఇల్లు కట్టుకుంటున్నాం ప్రస్తుతానికి, అందుకని రేకులు వేసుకున్నాం మా బాబాయిల దాంట్లో. మీకు ఒకసారి పాట విని పెడతారు చూడండి ఫ్రెండ్స్. పాపం రాఖీ అన్న అయితే మా కోసం భోజనం చేయకుండా కూడా నాకు ఈ బోర్డు వేసి దూరాభారం వెళ్ళాలని చేసి ఇచ్చి పంపించింది మమ్మల్ని. ఒకసారి మీకు పాట విని పాట పెడతారు వినండి. దయచేసి హెడ్ ఫోన్ పెట్టుకొని వినండి, ఎందుకంటే ఫోన్లో రికార్డు కాబట్టి అంత బేస్ మీకు అర్థం అవుద్దో తెలియదు. వినండి ఫ్రెండ్స్. సూపర్గా వస్తుంది ఫ్రెండ్స్. సబ్బోపర్ క్వాలిటీ మాత్రం ఏమన్నా మీకు యాంప్లిఫైయర్ కానీ సబ్బోపర్లు కానీ కావాలంటే రాఖీ అన్నకి వాట్సాప్లో మెసేజ్ పెట్టండి, మీకు ఎంపటే రిప్లై ఇస్తాడు. రాఖీ అన్న చాలా మంచివాడు పాపం. మనకి ఏదైనా కావాలన్నా కానీ మెసేజ్ పెట్టినా పాపం 10 నిమిషాల్లో పని ఆపుకొని కూడా మనకి రిప్లై ఇస్తాడు. ఓకే ఫ్రెండ్స్, బాయ్. రాఖీ అన్న థ్యాంక్స్ మంచి సబ్బోపర్ ఇచ్చినందుకు. మళ్ళీ వస్తాను ఇక్కడికి, మా అక్కలకు కూడా యాంప్లిఫైయర్ కావాలంట, వాళ్ళు వస్తాను. ఓకే అన్న, బాయ్.